ఓం నమో వెంకటేశాయ. శ్రీ వెంకటేశ్వర అష్టోత్తర శతనామావళి. ఓం శ్రీ వెంకటేశాయ నమః. ఓం శ్రీనివాసాయ నమః. ఓం లక్ష్మీపతయే నమః. ఓం అనామయాయ నమః. ఓం అమృతాశాయ నమః. ఓం జగద్వంద్యాయ నమః. ఓం గోవిందాయ నమః. ఓం శాశ్వతాయ నమః. ఓం ప్రభవే నమః. ఓం శేషాద్రినిలయాయ నమః. ఓం దేవాయ నమః. ఓం కేశవాయ నమః. ఓం మధుసూదనాయ నమః. ఓం అమృతాయ నమః. ఓం మాధవాయ నమః. ఓం కృష్ణాయ నమః. ఓం శ్రీహరయే నమః. ఓం జ్ఞానపంజరాయ నమః. ఓం శ్రీవత్సవక్షసే నమః. ఓం సర్వేశాయ నమః. ఓం గోపాలాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం గోపీశ్వరాయ నమః. ఓం పరస్మై జ్యోతిషే నమః. ఓం వైకుంఠపతయే నమః. ఓం అవ్యయాయ నమః. ఓం సుధాతనవే నమః. ఓం యాదవీంద్రాయ నమః. ఓం నిత్యయౌవనరూపవతే నమః. ఓం చతుర్వేదాత్మకాయ నమః. ఓం విష్ణవే నమః. ఓం అచ్యుతాయ నమః. ఓం పద్మినీప్రియాయ నమః. ఓం ధరాపతయే నమః. ఓం సురపతయే నమః. ఓం నిర్మలాయ నమః. ఓం దేవపూజితాయ నమః. ఓం చతుర్భుజాయ నమః. ఓం చక్రధరాయ నమః. ఓం త్రిధామ్నే నమః. ఓం త్రిగుణాశ్రయాయ నమః. ఓం నిర్వికల్పాయ నమః. ఓం నిష్కళంకాయ నమః. ఓం నిరాంతకాయ నమః. ఓం నిరంజనాయ నమః. ఓం వీరాభాసాయ నమః. ఓం నిత్యతృప్తాయ నమః. ఓం నిర్గుణాయ నమః. ఓం నిరుపద్రవాయ నమః. ఓం గదాధరాయ నమః. ఓం శార్ఘపాణే నమః. ఓం నందకినే నమః. ఓం శంఖధారకాయ నమః. ఓం అనేకమూర్తయే నమః. ఓం అవ్యక్తాయ నమః. ఓం కటిహస్తాయ నమః. ఓం వరప్రదాయ నమః. ఓం అనేకాత్మనే నమః. ఓం దీనబంధనే నమః. ఓం ఆర్తలోకాభయప్రదాయ నమః. ఓం ఆకాశరాజవరదాయ నమః. ఓం యోగిహృత్పద్మమందిరాయ నమః. ఓం దామోదరాయ నమః. ఓం కరుణాకరాయ నమః. ఓం జగత్పాలాయ పాపఘ్నాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం శింశుమారాయ నమః. ఓం జటామకుటశోభితాయ నమః. ఓం శంఖమధ్యోలసన్మంజు నమః. ఓం కింకిణాఢ్యకరండకాయ నమః. ఓం నీలమేఘశ్యామతనవే నమః. ఓం బిల్వపత్రార్చనప్రియాయ నమః. ఓం జగద్వ్యాపినే నమః. ॐ जगत्कर्त्रे नमः। ॐ जगत्साक्षिणे नमः। ॐ जगत्पतये नमः। ॐ चिन्तितार्थप्रदायकाय नमः। ॐ जिष्णवे नमः। ॐ दशार्हाय नमः। ॐ दशरूपवते नमः। ॐ देवकीनन्दनाय नमः। ॐ शौर्यये नमः। ॐ हयग्रीवाय नमः। ॐ जनार्दनाय नमः। ॐ कन्याश्रवणतारेज्याय नमः। ॐ पीताम्बरधराय नमः। ॐ अनघाय नमः। ॐ वनमालिने नमः। ॐ पद्मनाभाय नमः। ॐ मृगयास्तमानसाय नमः। ॐ अश्वारूढाय नमः। ॐ खड्गधारिणे नमः। ॐ धनार्जनसमुत्सुकाय नमः। ॐ घनसारलसन्मध्य नमः। ॐ कस्तूरितिलकोज्ज्वलाय नमः। ॐ सच्चिदानन्दरूपाय नमः। ॐ जगन्मङ्गलदायकाय नमः। ॐ यज्ञरूपाय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ चिन्मयाय नमः। ॐ परमेश्वराय नमः। ॐ परमार्थप्रदाय नमः। ॐ शान्ताय नमः। ॐ श्रीमते नमः। ॐ दोर्दण्डविक्रमाय नमः। ॐ परब्रह्मणे नमः। ॐ श्रीविभवे नमः। ॐ जगदीश्वराय नमः। इति श्री वेङ्कटेश्वर అష్టోత్తరశతనామావళిః సంపూర్ణం. నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి. ఓం నమో వెంకటేశాయ అని కామెంట్ చేయండి. మరిన్ని స్తోత్రాలు, మంత్రాలు, పురాణాలు, కథల కోసం నా ఛానల్ని వీక్షించగలరు. ఓం నమో వెంకటేశాయ. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద.